আমি তো একা তোমাদের জন্য প্রার্থনা করছি, তোমরা উপাস থেকে সবাই মিলে আমার জিতের জন্য প্রার্থনা করো, যাতে আমার জিত একদম সুস্থ আর চাঙ্গা হয়ে যায়। তাহলে আমার জিত তোমাদের আরো অনেক গান শোনাবে, আরো অনেক এগিয়ে যাবে, তাই তো জিত বাবু? तेरी स्तुति मैं ভালো করে গাও, জোরে জোরে आराधना করো। करूं दिल दिल से से, दिल दिल से। से আবার আবার तेरी श्रुति स्तुति में मैं करूं करूं आराधना आराधना करूं करूं दिल दिल से से, दिल दिल से से। राम का प्रभु पवित्र आत्मा मेरे दिल में आ आप पवित्र आत्मा मेरे दिल में आ, मेरे जीवन को तू ही चला आप भी